খানি তেরাই বাই নাই, সুজাই আতে নাই, নাই, খানি তেরাই। সুধী, আজিকাতে বেলষষ্ঠী, আজি জাংথুমে আমার এইগার ঘরে রাখোয়াল আহান অসে। রাখোয়ালত এইগার শৌদগি নাচতারা। বিয়ান্ত গেলে হাজানির কথা, ঘরর কাম নমিয়া, অত বারো, কেউ বুঝাইতা দিয়া, গারু কি করে খেয়ে দিল, বললো, বাবা, একেবারে 9টা বাজে বললা, 9টা খানি গজে গজে হইল। এবার গাড়ি আনি চাপ করে যাও রে তা। কোন করে লম করলা? আইতে জিজ্ঞা, পিছেও আদাও দেখাই তৈ। জিজ্ঞা। আগবা গো করে দেবি। আচ্ছা, তাহলে নানান করি। এসা আগবা গো করে নেগা। আবার শোনা নাই। রানু, এই পিছনে সিঁদুর করে দিছে, আগবাকে। সুধী, আমি এরে জাংথুমে আমার এগিয়ার মাণ্ডপে আহিয়া পড়লাঙ্গা। তে পাগা রে রাখোয়ালহান আরম্ভ করতারা বুলিয়া একদম গই গছি। তে গোপাল গীতা হাজিলা। দে পাগা রে আজিকালি সপ্তমীর দিন, বেলষষ্ঠীর দিনহান দুর্গা পূজা। তাই মানসিকহান তাঙর আছেহান। তে বা হাবি এরে গই গই আহান করানি থেঙসি আজিকার বেলষষ্ঠীর দিন হেত মাঝে। তুমি হাবিয়ে চেইও রাখোয়ালহান আমি তুলিয়া ধরতাঙাই হাবিরাং। এন্তা দুর্গা ইমা প্রথমে তো আলো করিয়া আহিরি, অনুষ্ঠান পর্ব ন আহিরি। ওই যে দেখি শ্রীদামের ভাব, ভাবিল শ্রীহরে। দেখি শ্রীদামের ভাব, ভাবিল শ্রীহরে। দুই পক্ষে ঠেকিলাম, উপায় কি করি? খানি তেরাই বাই নাই, সুজাই আতে নাই, নাই, খানি তেরাই। হ্যাঁ। হাবি আগতে পাইলা নয়। ঠিক আছে, ঠিক আছে। বাগে বাগে নাচো। উপায় নাই, খানি বারে। ভিডিও আর করলু। ইয়ার নাম বলে তা দই। ও, বাবা রো। মাথা বেলা। হ্যাঁ? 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 আয়, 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 আয়। ও। আমার আজিকা ইমা দুর্গা হানির আগমনী যে বেলষষ্ঠীহান আমার জবর হবা ইয়া গেলগা। আমি জাংথুমে আয়া আমার এগা গিরকর হাত মাঝে রাখুয়ালহান চেইলাং। অথবা আরো নুঙেইও লাগিল। নুঙেইও লাগিল, হাবি বন্ধু বান্ধব, পুরানা বন্ধু বান্ধব পেয়া আত্মাও হারৌ ইলাং। উপায় নেই। তে হাবি বেলষষ্ঠী ইমা হরদে শুভেচ্ছা নিয়োগা, হাবিরে ধন্যবাদ। মি হাবিরে যেগো যেপেইত আসো হরদে শুভেচ্ছা জানুয়া দেউরি। এহাতই মোর আজিকা বেলষষ্ঠীর ইমা শারদীয় দুর্গা পূজা উপলক্ষে হাবির শুভেচ্ছা জানিয়া, প্রণাম জানিয়া, এহাতই মোর শুভ ষষ্ঠী। শুভ ষষ্ঠী।